สวัสดีค่ะ แนะนำตัวแหน่ค่ะ ครับ ชื่อรัฐครับ ชื่อรัฐ ครับ ค่ะ มีควายสองตัวเนาะ ครับ แม่นี่ชื่อหยังคะ แม่นี่ สุดสวย น้องสุดสวย สูงเท่าใดน้อง สูง 132 สูง 132 มีลูกจักโตแล้ว ตัวแรก ค่ะ นี่ตัวแรก ครับ ลูกตัวแรก เพิ่นอายุประมาณเท่าใดคะ ประมาณ 3 ปีกว่า ประมาณ 3 ปีกว่า ลูกตัวผู้หรือตัวแม่ ลูกตัวผู้ ลูกตัวผู้ เพิ่นชื่อสุดสวย แล้วก็ลูกเพิ่นชื่อหยังคะ ขาว หึ ขาว ชื่อ ขาว ไอ้ขาว ชื่อไอ้ขาว คือฮ้องไห้ล่ะ ไอ้ขาว ชื่อไอ้ขาว ลูกอายุเท่าใดล่ะคะ ลูก 5 เดือน ลูกอายุ 5 เดือน โตสูงเนาะ เป็นลูกพื้นบ้านเด้เนาะ ครับ ค่ะ สมกับไผเนาะ สมไอ้พื้นบ้านนี่ พวกปล่อย อ๋อ ปล่อยตาม ครับ ตามทุ่งนานี่บ่ ครับผม ค่ะ สิเปิดเท่าใดเนาะ โคมนี่ โคมนี่เนาะ ครับ เปิดเท่าใดเนาะ เปิด 60,000 กว่า 60,000 กว่า ค่ะ เอากว่านำเนาะ ครับ ค่ะ โทรมาเบอร์หยังค่ะ 098 098 028 028 6317 6317 ครับ คุณรัฐเนาะ ครับ คุณรัฐ อ้ายรัฐ อ้ายรัฐ ค่ะ อยู่บ้านใดก็นอนี่ แถวนี้อยู่ไสค่ะ บ้านโคกตลาดครับ บ้านโคกตลาดเด้อค่ะ บ้านโคกตลาดหรือบ้านโคกสำราญเนาะ ติดถนนใหญ่เลย ค่ะ บ้านโคกตลาด ติดถนนใหญ่ อยู่ทางเข้าสนามบินเลิงนกทา แต่ว่าอยู่ติดถนนเนาะ ครับ ย่างมาก็เห็น มันเบิ่งโตใหญ่ๆ เนาะค่ะเนาะ ครับ มันมาสูงกว่านั้นอยู่บ่ 132 บ่คะ เคยวัดอยู่บ่คะ บ่ เอาวัดแม่ อย่ากะแม่ มันสูงกว่า 132 อยู่เด้ค่ะ ตัวบักใหญ่หนึ่ง เอาตรงหน้า ขาหน้าค่ะ ขาหน้า ก้นมันน่ะสูงเนาะ ก้นมันน่ะสูง 140 พุ้นแล้ว ถ้าก้นมันน่ะ โอ้ย เขาวัดหน้า เขาวัด เขาวัดหน้าค่ะ ขาหน้า โอ้ย มันกลัว ให้เจ้าของเพิ่นวัด ให้เจ้าของเพิ่นวัด ก้นมันสูง เท่าใดค่ะ ระยะ 132 132 ถ้าก้นมันก็คือสิ 35 พุ้นเนาะ ค่ะ นี่เด้อค่ะ 60 กว่าเด้อค่ะ ให้เพิ่นกว่านำแน่เด้อ ให้เพิ่นกว่านำแน่ นี่หน้าตาดีเนาะ หน้าตาดี พื้นบ้านที่เป็นพื้นบ้านที่หน้าตาดี ค่ะ แม่สุดสวย กับเจ้าขาว เจ้าขาวร้องไห้ทำไม เจ้าขาวอายุจักเดือนก็ 4-5 เดือน 4-5 เดือน เป็นลูกแรก ลูกแรก แม่ก็อายุ 3 ขวบ 3 ปี 3 ปีมีลูกแล้ว เลี้ยงก็ง่ายเนาะ ผูกไว้เมิดมื้อเมิดเว็น ครับ ค่ะ ให้เพิ่นลงคลองนี่บ่ค่ะนี่ ขุดให้มันโดยเฉพาะเลยแม่นบ่ค่ะ ครับ เอาละคอกเพิ่นอยู่ไสค่ะ โอ้ย คอกอยู่ทางพุ้น ไกลๆ พุ้นนะ ลูกเพิ่นเบิ่งค่ะ ยามให้เพิ่นกินหญ้านี่บ่ค่ะ ครับ กินเมิดมื้อนี่ ไอ้เฟืองกินบ่ค่ะ เฟืองก็กิน หัวอาหารกินบ่ หัวอาหารกินบ่เป็น กินบ่เป็น พื้นบ้าน พื้นบ้านกินหัวอาหารบ่เป็น สะโพกลูกเพิ่นน่ะเต็มเนาะ ค่ะ ไอ้ ผ่านมา ครูนุชผ่านมานี่ โตบักใหญ่หนึ่ง เข้ามาเบิ่งอีหลีก็บ่ได้ใหญ่หลายเนาะ ค่ะ เบิ่งคือยัง อุ้ย ปานช้างแหม ขี่รถมาจอดเบิ่งนี่ เห็นควายงามก็จอด ให้เพิ่นเปิดให้ เปิดราคาให้ เบอร์โทรใหม่ด้วยค่ะ เบอร์โทรใหม่ เบอร์โทร 098 098 028 028 6317 6317 พี่รัฐเนาะ ครับ พี่รัฐเพิ่นอยู่บ้านโคกตลาด หรือโคกสำราญ อำเภอเลิงนกทา จังหวัดยโสธร นี่ละ อยู่ทางเลยป้ายสนามบินมานิดหนึ่งค่ะ มีสองโตนี่ล่ะ จ้ะ ขอบคุณค่ะ พี่รัฐ ขอบคุณค่ะ ครับ สวัสดีค่ะ สวัสดีครับ ค่ะ